ổn dừng massage về đó massage về tục cho đọc từ một hay là tí 200 ở dân vô việc tự đọc bằng phổ đọc bầy ở môn dưỡng vì chỗ chết nè à khăn cài ấy sọc lò chẳng nó thật ám bật thêm cô cá tịch tịch chẳng nhầm đọc mà đong tịch bằng phổ dưỡng nó phô vì căn tạo sọc xa chẳng nó bằng phổ sẽ cái đọc dưỡng của chị ân lên nè bằng phổ Quan đặt mà đong nữa. Wow. Xin điệp xua bóng phaon. Đây, bữa đây nhâm đã chuẩn này mòn nhôm nè. Vì cái đau pe cho bóng phaon. Nơi sóc sóc sơ vơi một nhà lớn sầm rạ tí sân hay mà bị xa tên mà hô bay. Tại sầm rạ tí sân để xa tại vì cái đau pe. Tại pe cái đau hay vì được sờ mà chứ mong con đau mà này bệnh như lắng chột à bà thấy để tiết một tật mà đón tiết hay có chập đam thơm mà hộp hay mà hộp ngay nè con phơi nhầm có mong mong đất bóng bóng nón đất hay ngay nè vào đây nhầm có chập đam chập mong lộ bà đà để xa ta đôi bóng bóng đăng chăng ở nơi sọc khmai khai ní môn cho chẳng khmai bóng bóng để quạt chọc xài xài lại chân á quạt xài này cái chênh mấy gì bóng có sẵn chênh mấy nhé bông phá ôn chẳng có trời cá tinh món xài chẳng nghe nó có chạp vô từ lụa ấy dường lụa khá là dường tục khá là nè bông phá ôn bông phá ôn đăng mà dẹn ý dường sọc có phép riêng sao ý đi xa tại vì cách đây khá lăng hái đôi chen quạt phơi bị đan tia dương nó khẳng khnông tổng oa nâng mong tới dương ở miền cái lạnh xâm rạ thì chẳng mà ngày bị lùi vô lôi lùi vô mà ngày pin chẳng phơi ca đăng hoa tê pê chụp lắc mình bạn đăng thà ôi sang lại cho vừa một bay bóng phôn tính tài chụp à chu nâng ở bên xoang tịch nhóm to ta có cho là bạn vàng mà tự ngày nay ai đo bóng thế à, ta con mình từ nay đây là ta chi à mình hai rồi đôi pe bằng ai ở trụ luôn nhóm nè sọc thẹp lò pe của ai đang xua với nhóm nè bị đạp ôi bóng bộ này nhóm khai đây à rừng để dân phơ tia dân rơ tia đi bóng phôn đăng ngay ta rơ tia hoạt na bóng phôn này rơ riệp ở chiêng có tha mạch mình phơ hai tay của mọi người bạn ơi nhầm rạp chiêng thôi chiêng ngay chiêng từ rồi lôi bị nát phơ mà tận đông bơ mình mà đòn tì cho nâng ngay chiêng ngay chiêng ta xu á ở đăng ta khuôn anh phơ thay đôi can dây bị đan chẳng thọ bên đây là bên phố tính thay mà hụt ôi nhập khla cho mình ta hay nhập khla trên cái rừng rơ tiệt nơi cha đi bóng phốn mòn nhóm mặc báo nát mà cả lô mặc hầm mòn khmai dớn á bóng phốn mòn khmai bần mòn ngày đi trâu pan nè nè cái sáng trên mềm nhé bóng phốn chân á lạc chùi hay là bê chân hai về phía thấu kiện đằng nhom nện chầm muộn đó ona na lộ ai e ô na lộ ai e bông on ngày thầm đã lộ ba mặt cả lỗ dừng lộ rồi ha ban mượn trầm là bê ngày sang ở trên men kiện chân kia mà tên dân dừng ba mà mượn phần mà mượn ba con khái bông on lộ rồi à lấy nhom chập đam mấy nhom liên muộn hai bông on nhom chập đam vô về một phần lạ trường sao em bông trường đam bay vô một phần lạ chìm muộn muộn nhầm đã score so bằng tí cho tập máu bị chén hai bật tập máu tiết tịch trái ập đậm bờ té hai bật tập máu tiết tịch trình tròn này bông phồn nhầm đom phô hợp trái đồng đến đã châu hai kêu xăm bánh nhầm phải lạ món nè bông phồn nghĩa dân cầu về ở lại lấy cái máu dân phải lạ vì chả lơ mòn tới chả hai bộ tập máu dân phải lạ nè bông phụ dân massage về đó massage về tục cho đọc từ một hay là tí 200 dân vô về tận đọc bông phụ đọc bây ở mòn dân
วิโชเชียนเนี่ยทางกลางไอ้สอบละอจังนะทางคลองไอ้ก็ได้เคลียร์ได้จ้าอดบังอังยูเต้อะไรเออมวนย้ำตกบานเรียงยูได้หายยังจับดามดับดับนะบังโอนย้ำกระโกสละครีพอตอบมาเตี้ยยังจับเปรียงชาโจจ้าพอตอบมาเตี้ยยังดับมวนโจไอ้ตะเครื่องได้ยังปลาตัวนั้นจะโจได้ให้บงปอนดักนี้ยังดักโกกาให้จุ่มปุบบรรลัยเป็ดมอนเชจันบังยังจับดาวดักสติดาวเฉยให้ยังปรับเพลินติดติดจังบงปอนติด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 รำรำจังตั้งมอนบางยังจะอันสับอ๋อให้คือวิชงวยเครื่องมองบงปอนจะเป็ดยังดักนั้นยังดักเพลินติดติดอ๋อมอนยังวิชงติดติดสั่งมอนนึงอ่ะอะไรเงี้ยมันสตูสันท้ายจำเจนจากกูการมึงโอนให้อยากคลาวเต้ดูซาแต่ยังดับเรนชาไม่เงยไงหลังจากเต้ไปช่วยไปหยุดเครย์หยุดเดย์จานี่บางฝอยังปลายมองมาคางเตี้ยเต้นะจ่าเลยยังจับดามประคันกูกาติดติดกันยิ่งดำมาดองติดมาดองติดบองโฟนยังเอาประความเพลิงยังปั่นหนังสันเดี๋ยวมาดอบยิ่งดำตาปั่นไหนดอบตู้จ้ะจ้าแล้วเยอะกรอบไอ้ตกสันจ้าแล้วยิ่งจับดามเล่มบะมาเร็จนี่มาเร็จบางยมบองโฟนยังนั้นยังมันยำชิมวยตะไคร่บอกไว้ช่องยำมือบะมาเร็จมาดองจูไอ้จูไอ้จังจ้าให้ยังได้ชิมวยมาใส่แบบนี้ย้อมบะมาเร็จเลยมือใส่แบบนี้ใช่ไงน่ะคนสามาไปเรียนนะอมปุ้มิ้งจ้าประกอบมาเตี้ยดัดสกอร์ตีบิเชนกอดมอญโกไปสั่นมาย้อมอดดำบอลได้ไอเต้บางปอนย้อมเลยชิมวยหนังตะไคร้ต่อมาเตี้ยจะบาดกระชมาบงปอนให้ยอมเฉียงชามเติมซอช่วยมือมาเตี้ยเตี้ยตะปันแรงเตี้ยยามช่วยมือตะไคร่บอกยูยูเตอร์ไปตะหลอนนะบงปอนเนี่ยได้ได้เตอร์พักตะตะเกลลองจองมาโต้จองก็อู้ว่าตะพักตะคลานจานเฟยจะได้กระได้จ้าประตอมาเตี้ยบองปอนยิ่งดักเติมสอนจะนำโจ้โอ้ยมันเด็กนี่เข้ามาอยู่ด้วยแล้วเนี่ยจ้าโดยยิ่งประบองปอนจังไม่ยิ่งดักโกกาต้มมาดองเต้เลยยิ่งจับดาวดักสเปกดาวไอ้เพียนมอนตื้อให้จะยิ่งจะโคกามาลองตีมอนยังเกาะตอนเช้ามาร้อยเพริ่ได้บางปอนแต่สปีกดาวเป็นจระนะดิซาสปีกดาวเป็ดดอกมอนเจ้ก็ช่างนะบางปอนจ้าบรรทัดปิดด่าหายยิ่งจับดาวจะโคกาประทายตีไอ้ประตอมายังกรอบไปต่อติดบองฝอนจะอันไอ้บองฝอนก็ปั่นตายไปอ่ะตอนริ้งตึกยิ่งตกไอ้ริ้งตึกติดตื้อดำใบอ้อยมวนบองยังน้องปูไปกันแต่สระสะอาดจังนะบองฝอนสเปกดาวยังก็จะอันได้เนี่ยบองฝอนจะอันอ๋อให้
มาเลยพร้อมจะอ่ะยำดาวเป็นตึกเชิงนั่งเกียร์ให้บางคนดังไงสไปก็ดาวแป๊บไปดอกมวยมอนจังอ่ะยี่ปีทำเมียนเชียดบางคนเมียนเชียดนะโดยที่ทำมอนดอกมอนมอนดอกสไปก็ดาวสไปก็ดาวช่างงานเนี่ยเราไปอ้อมอนตอนนี้ยำจับดามสร้างสไปก็ดาวเชิงมอนได้สารสไปก็ดาวเยอะวิจันหายหายจมพัวมอนยังก็จันได้บางคนก็เป็นใต้ยังดาวิ่งไปครีมให้หนึ่งกับหอมเชิงหนึ่งติดติดบันเมื่อมาไปกันแต่ตนงย้ำอ่ะตามปัจเนียตปัจเนียมาเลยแต่ยำดาวิ่งไปครีมติดติดโอ้สไปกระดับจะเอาให้บางปองเลยอะไรยังตกตะมอนเต้ยังบักเล้งดาวีประตอเตี้ยแหละบางปองจะเอาให้นะว้าวตามปัตเตอร์ดับมอนจะตายตายบางปอนก่อนหายเยิ้งยามให้ก่อนเคลียร์ทอเลยองปูมินเมอร์เต้ตัวไอเยิ้งมันใส่ยามเต้มอนดอกต้องใส่ยามเต้ไงเต้โดนหายตอกจับปลาจับปลาตานุ่มมินเต้บางปอนเนี่ยจีริบซูองปูมินมือมังดอกปีองปูมินเยอะนี่ยิ่งต้มมือตึกอะหลังใบเนี่ยชมบริยานาลีอ่ะอย่างนี้ให้มือตึกมาลองตีมือเลยก่อนมาแม่มาแม่มีฟาร์มมาเอาอย่างข้างน้องข้างน้องเมียนจ้ะจะมาฟาชิกาคนอันนั้นก็จะหลบแกงจิ้วมันดัดมาดองมาว้าวอุ้ยอาเจโย่นี่ตกปีนี่เนี่ยใช่พลอยพลอยไม่โย่นะป้าเลี้ยงฟาร์มเนี่ยบ้านบริษัทนี้ใช้งานยังน้องผู้หญิงงั้นเลยไปตุ้ยตุ้ยก่อนโอ้ยบ้าเจ็ดมันออกไปมาได้มวยมากระโหลกมาข้ามหรือมดดับมาคนนั้นโอ้ยไม่ในเต็มเขาให้โซ่ลึกเกินที่เท่าไหร่ในนั้นสามสมบูรณ์องศาเซ่บางคนเขาว่าไอ้มอสตุ้มที่บักเราสตุ้มแต่ชิลล์ก็ฮัลเลย์ยาชิลล์บอมบริกพอร์ตฮัลเลย์นะก่อนไงอะไปกระดาษกระดาษลังกุยมันซอกวะกุยจะน่ากระดาษดิแต่ข้างเตี้ยข้างคนจังกับเตี้ยเราเตี้ยโจเตี้ยมาแม่นี่แม่นอะไรงี้โถยอย่าสเปกดาวไม่ใช่งานนี้นะอย่าไปสเปกดาวเนี่ยบ้านเมาปอมาเมนดักบองใส่บองปลาก็โจคำบันในแชนแนลวิสิตวิตมีก็ทาเออก็จะเซจิองเลยก็ทาแช่ตามปัดกัดก็โจจะมาวิดีโอยังได้ก็ร้องมันแค่สายกับพอไอคำบันยังนะจะเป็นไงเดย์ยังอย่างบอกเขาไงนักหมายมันดอกทำไมห้าวยี่แต่หมายทาฮอตไอจังนะดอกเป้ห้าก็ทาเนี่ยแตงแตงยี่ทาฮอตอุ้ยทาฮอตลมบ่าไอจังนะก็เป็นแต่ខ្ញុំតែងតែឃើញអ្នកកត់តាពីញ៉ាំញ៉ាំញ៉ាំ eat every time ក៏ដាក់អញ្ចឹងណាហើយក៏ថាយើងនឹង novel ក៏ថាយើងអត់មានការងារធ្វើតែអញ្ចឹងខ្ញុំនិយាយតាមត្រង់បងប្អូនពេលបងប្អូន comment អីខ្ញុំអត់ដែរខឹងទេខ្ញុំអានហើយខ្ញុំសើចរហូតខ្ញុំអានហើយខ្ញុំសើចអំពូមិញខ្លះក៏យកច្រឡំទឹកគិតថាពួកខ្ញុំនឹងឲ្យមានការងារធ្វើទេដល់ទៅលើ YouTube ទេប៉ុន្តែខ្ញុំចង់ប្រាប់អំពូមិញថាបងពួកខ្ញុំផ្ដោតលើ YouTube តែមួយមុខពួកខ្ញុំច្បាស់ជាដាច់បាយហើយអត់អីបងយើងនិយាយចេះវិញយើងនិយាយថាចេះ
ดาวซาแต่ยมปะหันอมปุ้มมิ้นแต่เล็กขนมจะกลานบ่ายยัยแจ๊บไปดาวยังไงสู้ยลบ่การเงยยมก็ยมเคยลดโรซี่ไอ้ก็ยมโดได้ขอเนี่ยอมปุ้มมิ้นเคยระบอไอ้ลุ่ยไตรเหมือนหลอดแต่ลุ่ยไตรช่วยลุ่ยไม้นั่งเทปูยมก็เมียนระบอลุ่ยออนไลน์ลุ่ยไอ้ได้ยังไงไอ้การเงยยมก็เมียนได้ระบอกับประจำไอ้เมียนตั้งปียมตอนเทวีบ้าเมียนทานยมพัดเอาเลยแต่การเงยในเตปตาอันนี้วิจิกาสลันบอกปูยมได้ยังไงให้ก็เหมือนนักสมาธิอมปูมิงสกอตชานจินได้ให้ยมออฟก้นบองปอนคอมมันไอ้ยมอัฐไอ้ได้ยมใส่ถ้าจะออกอดดังดีใส่ยมประหารแต่นึกขนมจะกลางบ่ายโดยอมปูมิงครับอมเชียนสูงไอ้โอ้หมอไม่เลยจะเด็ดตัวหายแต่ไปหายก็ท่าโดยไปคลาสก่อนเมียนเนี่ยคลาสก่อนเพิ่งเปลี่ยนยมแต่ติงไอ้หรือก่อนแต่เฟอร์ไอ้จังไปคลาสยมแต่ตรวจบ้านยมปรับก็ทางยมส้มต้นยมระเบิดไอ้จังนะปุ๋ยปุ๋ยยมก่อนนะเตะเตะยมในแต่ไอ้ให้ยมบ้านเฟอร์เอาไอ้จังนะไอ้ยะลูกบอลไอ้เก้มึงไงเคยตะปีไหนในแต่จักรานใบซ้อลูกบอลไอ้เก้ทานยังจังกัดกัดเข่ากัดกัดจริงๆสะพายไอ้ทัดตัวให้อมปูมินจมพัวไตรเด็กกอดชูแต่งใบขมิ้นยมยมออกก้นแต่จับปีจองไข่ใบในตื้อดามไข่บุ้นบงปอนยมอาตะตัวเลยดิซาตายมลูกบอลยมปรับบงปอนทั้งทีเดียวหายนี่ยมเลยว่าบองบองใส่ประมาณปีใบเนี่ยเตียดเด็กก่อนโยตรำจองขายนั่งให้ยมบัตรยมชอบตัวเลยบองเปาโยมเตอร์อัดรูเตะเด็กใส่แล้วบองนั่งดึงจุยโลตรายมาดับเปเตอร์โลเตอร์เคยทักกอดสลันโจจะทักกอดเป็นจะตรายช้าไงบองให้ยมเตอร์อัดรูเตะบองเปาโยมเตอร์อัดรูเตะแต่ยมอ่ะมาเยอะสั่นตัวยมหรือว่าเราสาบานนักเตะเดี๋ยวตาประเดี๋ยวบ้านนักเตะให้ยมผมบ้าบองเปาเคยมาไงนี่วิดีโอก็จะยังชลชลไงขึ้นเนี่ยได้ปีมลเตะเพิ่มหมกยิ่งหลังขมายเมื่อเกิดเตียงจะเตี้ยยิ่งไปจับตะไลพองไอพองจะเต้เวอเงินไปจะยิ่งส่งปะอ่ะมาเจาะตรำจองคลายนี่ยิ่งเอาตะตัวกำบังเตะไงเนี่ยไงนี่ยมตือข้างไอ้ขนมจะได้ของปูมินดอกนี่โอเคโอเคโอเคเอาให้เมียตะดามโดกนี่เดี๋ยวเรารู้ปัญหาเรื่องให้ชุกนี่ให้ใบนี่ป่ะอย่างไรก็จะได้ยังไงทำไมก็อย่าหนูขุดจักรยานต้องมาเอาต้องคุณโยต์ตุกเก่าการเงินยมเมียนดอกไงยังไงนะของปูมินจังต้นยมกับตัวในจะได้เบอร์อมปูมิงคลาสกับสกอปปูยมจะบ้านให้กอดเข้ามาเลยเนี่ยก่อนใหญ่จังเนาะล้อจังใหญ่กอดโยลปีปูยมมาจังใหญ่ยังนะเบอร์อมใส่ตะกอนมาเลยยังมาปีปรังอ๋อยมเมนตำนังล้อมวยอมใส่เนื้อปรังกอดแต่ดอลหายไตรโกนกอดย้ำเป็นจัดตรงอ่ะอือแล้วรถติดดอกกะโหลตีดยมอัดดอกพญาตามนาเตปรังยมเมนบองใส่ในขมายเตมาถ้าโอ้ยเป็นจัดตะโกนก็ไอ้โจจับมันเตะนำดักได้ยานเนาะถูกปะเดี๋ยวสัตว์ด้วยเนี่ยไอ้ถามไปเลยไอ้ช่วยโรสิวากรรมพญาเตยบารังโอ้ยยมเฮียนเตยยมดังสิวากรรมนะยมบังเมียนมาใต้ไอ้สิวากรรมไล่เราบารังเราบงปูมิงอ่ะแล้วเมียนสิวากรรมมูเตียดยมสกอตเกนังได้ยมปรับองปูมิงแต่ในขนมเฟซบุ๊กก็สกอตกับดังอุตหอดับกะโลมากะโลคือเกินมาเพิ่มไปดอลลาร์10กิโลนั้นยืมมันออก208อมปุมเมนใครสิบาพญาให้กึกคลายสไอเกได้2กิโลไปเลยนึงទៀតปุมเลยอ๋อเตแม่นในแคลิฟอร์เนียทางอเมริกาอ๋อเตตั้งกึกสิบาไอ้2กิโลเลยนึงទៀតแม่นยังท่าจะโอ้2กิโลละ56ดอลลาร์นี่จะบายมาย้อนเตคลาสย้อนปรับอมปุมเมนท่าจะอมปุมเมนยังบักเต็งนะแต่ว่าทลายจะมอสุขมาจะยามย้อนท่าจังไอ้อมปุมเมนย้อนท่าจังยังเคยสิบาทลายยังสไตล์ลอยอ่ะ
ta cầm hôn nó đang mảnh cất pi pi cái lâu pi lâu nông tiền cất cột bị bán nó đang ấy mà người bạn đang chơi khai nào cùng mình nhau nhóm khai cho luôn có đập cái lâu ở tây nó ở lần bay rồi để làm chiều này làm ai đi ไปเลยครับไปก็ไอ้วันได้รวมไอ้วันตะไลมันเตาม้าแม่นอนไปพญาจราดไปโบกนี่อมมิ้งให้ยมสดายให้บอกควัดก่อจังทักควัดยมมันทานยมใหญ่ไอ้นะบ้องปอควัดก็สํานางได้ได้บาสกอนยมครูไอ้ตรัยក្នុងรูปຫມាច់ພญาទៅຈັ່ງອັດກະຫອຍໃດຜູ້ຍົ້ມຕ້ອງຫັດສະຫຼັງກິດຕະຍົດນະອົມປູມິ່ງຍົ້ມແຈ້ຖ້າក្នុងรูปໃສງដាក់ກ້າວໃສງອັດເດໃຫ້ຍົ້ມອໍຕາກອດຢູ່ເຕົ້າບານຊ່າງບານຫຼໍນັ້ນຍົ້ມອໍແມ່ນແຕ່ອັນນູອັນລີອໍດຶກໄດ້ອັນແດ່ອັນແດ່ບາຍົ້ມສາຈິມมาจะเรียบเรียงปูมิงสัญญาไอ้ตัวขนมนาลีอักกุลอังปูมิงพองได้เอากระดูกเอาได้เอาพญาลอยไอโอนนะครับอักกุลพองอักกุลอังปูมิงสมเด็จเรียบบ้องปอนบาย